বিষ্ণুপ্রিয়া মণিপুরী সমাজর নিয়াম হারৌপা এবং স্মৃতির দিনহান, সমাজহান যে জিংতাই আসি, ঔহানর পরিচয় দিনহান, একমাত্র আমার শহীদ সুদেষ্ণা নিংসিঙে আজি আমার কাটাখালর গান্ধীগ্রাম তথা বেড়াবাকর যৌথ উদ্যোগে আজিকার শহীদ সুদেষ্ণার শহীদ দিবস এহান পালন করানি অইতই। তারও আজিকার পয়লাই মাল্যদান করতৈতাই। না, বয়োজ্যেষ্ঠ না। আনতে আমার বেড়াবাকর ব্লক একাউন্টেন্ট প্রাক্তন মনীন্দ্র কুমার সিংহই আজি শহীদ সুদেষ্ণার মূর্তিগর মাঝে মাল্যদান করতই। গিরকরে আমি মাল্যদান করানিকা বুলিয়া অনুরোধ করিয়ার। ক্লেপ আহান দিও। হবা করে বরা। টাপ করে বরা, একটু উড়াধারা না করি। এবার গানি দি তুলিয়া পিছেদে পড়ি। এই লাগাতে লাগাতে তুলিয়া। হবা করে তুলি। তার থাংনাত আমার ভাষা শিক্ষক অক্ষয় কুমার সিংহ, 1623 নম্বর প্রাথমিক বিদ্যালয়র প্রধান শিক্ষক অক্ষয় কুমার সিংহ, তার থাংনাত মাল্যদান করতই। এবার এখানে গজে কাকো। এবার কম। খবর আগে পড়ো, খবর আগে পড়ো। এবাকা মাল্যদানর পালাহান লমই। এবাকা, মাত, মাত। মাল্যদানর পালাহান লমই। এবাকা তে নিংসিঙে দিয়াক যদি কথা মাথা ডুবাইল। ভাষা শহীদ সুদেষ্ণা আমার জাতর মেংসেলহান, যেহান অন্যান্য জাতিগোষ্ঠীর ভারতবর্ষের ইতিহাসে বীরবালা কনকলতা যেসাদে আন্দোলন করতে গিয়া শহীদ অসিলি, ঠিক ঔসাদে আমার সুদেষ্ণা আমার জাতর ঠারর নিয়ে আন্দোলন করতে গিয়া তেই শহীদ অইয়া আজি পৃথিবীর বুকুত স্বর্ণাক্ষরে তেইর নাঙহান তুলিয়া ধরেসে ভারতর ইতিহাসে। ঔহান আমার সমাজে অদ্বিতীয়। এহান আরাক আগর ভাগ্যত না জুটেসে। এহানও ডাঙর ভাগ্য আহান। জাত আহানর কা বুলিয়া আগই বলিদান করে পারানি। মোর মতো মানু আগতে নাও পারেসু। জীবনে আন্দোলন করে করে দিন এতা ব্যতীত করলাং, কিন্তু মোর দেখি হাজারো মানু তানুর ভাগ্য এ কপালে না জুটেসে। আজি প্রতি বছর 16ই মার্চ এ দিন এহান স্বর্ণাক্ষরে লিখা থাইল ইতিহাসে। বারো আমি জাতীয় এ জাতর মানু, বিষ্ণুপ্রিয়া মণিপুরী জাতর মানু, এহানর নিংসিং অইতে আমি কোনোদিন না পাহুরাং। তার গিরিগিথানি হাব্বিরে অনুরোধ করুরিতা যে জাতর কা বুলিয়া মায়া, জাতর কা বুলিয়া স্নেহ, মমতা, জাত এহান হাবিত্ত ডাঙর জিনিস আহান। জাতহান যদি নেইয়ার, তে আমি কুরাং থাইতাং আর? আমার অস্তিত্ব কিহান অইতই? প্রজন্ম কুরাং থাইতাই, কিহান করতাই? আজি ভারতর অবস্থা খুবই শোচনীয়। হাব্বি হাব্বি তালো পাগল অসি। আমি আমার ভাষাহান পেইলাং বুলিয়া, ঔ পানাহান পেয়া আজি পরিষ্কার নাসে। জাত এহানর ভিতরে বিভিন্ন দল, মহাসভার ভিতরে কতহান, স্টুডেন্টস ইউনিয়নর ভিতরে কতহান, এসাদে ভাগ ভাগ অনার ফলে আমার আন্দোলন, আমার সরকারর লগে যে যুদ্ধ, ঔ নীতিতাত আমি বহুত পিছে পড়িয়া থাইলাং গিরিগিথানি। আর এবাকা বাসিল সময় নেই। হাবিহান হজাক অইক, হাবিহান পাগল অইয়া লামিক, জাতরকা বুলিয়া। আজি সেন্ট্রাল গভর্নমেন্টে আমারে আটকিয়া থদেছে। কিসাদে আটকিয়া থদেছে? সেন্ট্রাল OBC যেহান, নাইলে এবাকা আমি কোনো সরকারি কামে আমি নিযুক্তি না পেয়ার। ঔতারকা বুলিয়া আজি লড়াই লাগতই, ভাষারকা বুলিয়া আজি শহীদ সুদেষ্ণা, এহানরকা বুলিয়াতে কুংগো আগে বাড়তাঙাই। আগে বাড়ানিরকা দেহুরিতে আজি কয়ে 2-3 বছর ধরিয়া এহানলো পাগল আছি আমি। কিন্তু পাগল অইয়া নাও দেহুরি সরকারর লগে সাথে যুদ্ধ করা করা। তো দুঃখের বিষয়, আমি আজি পেয়া সক্রিয়ভাবে সরকারর লগে আমি যুদ্ধ করার উবা নারলাং। তার হে সুদেষ্ণা, তি আমারে শক্তি দে, তোর শক্তিলো যাতে বলিয়ান অইয়া আমি সরকারর লগে আরকউ শক্তিলো আমি যুদ্ধ করে পারবাং বুলিয়া ঔ আশীর্বাদ ঔহান দে। তার থাংনাত আজি দুঃখের বিষয়, ডহর মেঘনাদ আজি নেই আছে। তাও আমার সঙ্গী আগো আছিল। যেগর বিয়োগে আমি এবাকাও তুমুকুরে লেইরাইয়া পড়েছি পারা। আজিকার এ শহীদ সুদেষ্ণার মৃত্যু দিবস পালন করতে এসাদে ব্যক্তি আমার সমাজে বহুত আছে, কিন্তু কিতা করতাং, আমার জাতর ভিতরে স্বার্থান্বেষী গ্রুপ আহান এবাকা জাগিয়া উঠেছি, যেহান বিষ্ণুপুরিয়া বুলিয়া উল্লেখ আছে। ঔ বিষ্ণুপুরিয়ায় আজি এ সেন্ট্রাল OBC হান আমারতা ব্লক করিয়া থ দিলা। তার হাবিহান হজাক অইক, আমার ভিতরে যে দ্বন্দ্ব আহান এবাকা সৃষ্টি অছে, যে আকতা বিষ্ণুপুরিয়া, আকতা বিষ্ণুপ্রিয়া। ঔ বিষ্ণুপুরিয়া যেবাকা আন্দোলন করলাং সময় কুরাং লোকে আসিলা, তানু কুম্পে আসিলা। আজি কুরাংতো হঠাৎ নিকুললাগা তাইয়া। যেহানে আমার সমাজের এত বড় ক্ষতি, ঔ ক্ষতিহান প্রতিরোধ করানিরকা বুলিয়া আমি নিজে যদি বলিয়ান অইয়া না উবাইয়া, উদাইলতে যেসাগো আমারে ধাক্কা দিলে আমি উল্টিয়া পড়তাং গিরি, আমি কিত্তাও করে নারতাং। তারও হাবিহান সক্রিয় অইয়া উবাইক, জাতহানরে চিন্তা করে। আর মি নিয়ামপারা মাতিলতা নেই, যদি মোর য়ারিহান লম্বা। তি খানি মাত। তি মাত খানি। পইলাই মি আমার শহীদ সুদেষ্ণারে মি ভক্তি করৌরি, তার থাংনাত সমগ্র সমাজর মানুরাং মি ভক্তি কাত করৌরি। হয়তো মোরতা কোনো ভুল ত্রুটি থাইতে পারে। আজি আমার অতি হারৌর দিনহান এবং অতি দুঃখর দিনহান বুললেও চলে। দোহানি হারৌর দিনহান অইলতাই আজি শহীদ সুদেষ্ণা গত 96 ইংরেজিত 16ই মার্চে রেল রুখো আন্দোলনে শহীদ আমার এ গিথানক শহীদ অইয়া সমগ্র ভারতবর্ষ তথা পৃথিবীর বুকে যে জাত আহান আসি বুলিয়া পরিচয় দাদেসেগো, ঔহান আমার হারৌহান। 2 নম্বর, যে আমার কচি নিঙল শৌ আগো আমার সমাজর বাবুরি অকাল মৃত্যুবরণ করেছে, ঔহান ঔ আমার দুঃখর য়ারি, দুঃখর দিন। গতিকে তেইর যে নিঙে আজি বছর বছরে যে তেইর শহীদ অসে দিন এহান পালন করিয়ার, ঔহান আমার সৌভাগ্যহান, তেইর কৃপাহান। বাংলা ভাষার শহীদ 19গো অসি, 11গো অসিলা। 11গো অসিলা, ঔ 11গোর মাঝে তেইরে আরাক আগো 12গো বুলিয়া আমার ভাষা শহীদর কা বুলিয়া আমি চেষ্টা করেছিলাং এবং বাঙালি সমাজও ঔহান স্বীকৃতি দিয়া ঔহান বছর আহান না কিতা পালন করানি অইল। আনতে গতিকেই আমি শহীদ লিস্টে ভারতবর্ষর বুকে আমিও স্থান আহান পাসি বুলিয়া নিয়াম হারৌ অসি। আজি শহীদ সুদেষ্ণার মৃত্যু দিবসে বর্তমান সরকার অতি চালাক এবং চতুর সরকারগো। কয়েকদিন আগে বিজ্ঞাপনে তথা খবরে নিউজে দিলতাই প্রত্যেক মাতৃভাষালো যে টটরানি, লেরিক তামকরানি এবং চাকরি দেনা, শিক্ষক নিয়োগ, এসাদে করে মাতল। একমাত্র এবাকা দেহিয়ারতা বিষ্ণুপ্রিয়া মণিপুরী সমাজর ভাষা শিক্ষক নিয়োগ না করেছে এবং পরীক্ষা দেনা নাদের, লেরিক তামকরানি নাদের। গতিকেই আজিকার দিনে সমগ্র সমাজরাং যেপেই যেগো কোনে কঞ্চিলে থাকা, আজিকার শহীদ সুদেষ্ণার 16ই মার্চর দিন এহানাত প্রত্যেক কোনায় কোনাত বর্তমান সরকাররে আমি ধিক্কার জানিয়ার অতি সত্বর যে আমার ভাষাহান চালু করিয়া, ভাষা শিক্ষক নিয়োগ করিয়া, প্রত্যেক মাতৃভাষার লেরিক পাকরানির সুযোগ দেনার কা বুলিয়া বর্তমান সরকাররাং দাবি করিয়ার এবং বর্তমান সরকাররে ধিক্কার জানিয়ার। যদি এ সুযোগ এহান না দের, আমি পরবর্তীতে আমি বৃহত্তর আন্দোলনে লামতাঙাই। যদি আমার ভাষা স্বীকৃতি না দের, সিওবিসিতে অন্তর্ভুক্ত না করের, মাস্টার, শিক্ষক নিয়োগ না করের, প্রতি ক্ষেত্রে যদি আমারে সুযোগ সুবিধাত্ত বঞ্চিত থাকে, তাইলে বর্তমান সরকারর বিরুদ্ধে আমি বৃহত্তর আন্দোলনে লামতাঙাই বুলিয়া প্রত্যেক বিষ্ণুপ্রিয়া মণিপুরী সমাজর যেগই যেগইত থাকা আজিকার এ শহীদ দিবস এহানাত্ত বুলি ধিক্কার জানানিকা এবং প্রতিবাদ করানিকা বুলিয়া মি হাবিরাং অনুরোধ করুরি। এতা বুলিয়া মোর বক্তব্যহান মি এপেই তমকরু। জয় জয় সুদেষ্ণা কি জয়। জয় জয় সুদেষ্ণা কি জয়। জয় জয় শহীদ সুদেষ্ণা কি জয়। 16ই মার্চ পালন করো। পালন করো, পালন করো। 16ই মার্চ পালন করো। পালন করো, পালন করো। 16ই মার্চ পালন করো। পালন করো, পালন করো। নিখিল বিষ্ণুপ্রিয়া মণিপুরী ভাষা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। নিখিল বিষ্ণুপ্রিয়া মণিপুরী ভাষা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। নিখিল বিষ্ণুপ্রিয়া মণিপুরী ভাষা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। স্টুডেন্টস ইউনিয়ন জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। স্টুডেন্টস ইউনিয়ন জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ইনকিলাব জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। শহীদ দিবস পালন করো। পালন করো, পালন করো। भारत माता की জয়। भारत माता की জয়।